ဘုန်းကြီးတို့မင်းကောမှာတရင်သုံးတော်မူသွားတဲ့ချမ်းသာကြီးဆရာတော်ဘုရားကြီးတက်တော်သင်္ချာရှိစဉ်ကမင်းကြားတော်မူဘူးလေလူဆိုတာကွယ်တဲ့ကျမ်းမာခြင်းလို့ရှိရင်နေတိုင်းနေတိုင်းသူစီကရှူပေးရတယ်တဲ့နေရတဲ့ဘသုံးရတဲ့ဘဆေးဝါးကြီးညာလောက်ပေးရတယ်ခုနှစ်ရတဲ့ဘလောက် นั่นสิญาณเลยตอกไปอ่ะเด้เอ็งน่ะหลุไปเด้ตะท่องมายากิเลสตาที่หูต่ออนายโยคะกิ้นจินรู้สิเห็นเนี่ยณีใดณีใดตุยสิเนี่ยตู่ต้อธรรมเสร็จจากูยั่วอ่ะเด้นาอ่ะชูเรต้นทาพี่รอบ่เลยนาเลยนาจ่ะบ่เบกขุนังเป็นสวกีนังอิติปัตตนะนามะเก มิกระดาเยธรรมวรังยันตังนิพพานาภาวกังตหัมปฏินามเกนะมหาภยมีนายาสิโตสตุติสังมกาติณโตโลกนาโทอะเดตยิรันติตังตัพพะเทวะหิตัพพะสัมปัตติสารกังตัพพะโลกาหิตัตถายะธรรมสกังปะนามะหิ เอวเมตุตังเอกังตมยังภควาภารณติยังวิหรติอิติปัตตนิมิกะดาเยธันตระโคภควาปินสวกิเยภิกขุอามันเตติด้วยมีภิกขเวอันตาปัพพสิเตนะนะเตวีตัพพากัตตมิด้วยโยสายังกามิตุกามตุกังลิกานุโยโก อีโนกัมโมปโธสนิโกอนาริโยอนัตถะตันหิโตโยสายังอัตถกิลมทานุโยโกดุขโขอนาริโยอนัตถะตันหิโตเอติมิสิมาปฏิปทาตถาคตินาภิตัมพุทธะสักขุกรณียานะกรณี อุปัตตมายะอเปญญายะตัมโพธายะนิพพานายะตัมวัตติกัตตมาสะสาภิกขเวมิสีมาปฏิปทาตถาคตินะอภิสัมพุทธาสักขุกรณียานะกรณีอุปัตตมายะอเปญญายะตัมโพธายะนิพพานายะตัมวัตติอยะเมวะอริโยอะเถงหิโกเมโก เตยาธีรัมธัมมาทิฏฐิธัมมาสังกัปโปธัมมาวาสาธัมมากัมมันโตธัมมาอาสีโวธัมมาวายามโมธัมมาสติธัมมาสมาธิอยังโขตาภิกขเวมิสีมาปฏิปทาตถาคตินะอภิธัมพุทธาสักขุกรณียานะกรณี อุปัตตมายะอเปญญายาสัมโพธายะนิพพานายะตัมวัตติอีทังโขปานะภิกขเวทุกขังอริยะทิสสังญาติปิทุกขะสราปิทุกขะญาติปิทุกขโมรณังปิทุกขังอปิเยหิตัมปโยโกปิทุกขปิเยหิวิปโยโกปิทุกข ยัมเปสังนะละปฏิตัมปิทุกขังตังคิฏฐีนะปินสุปาทานะขันธาทุกขะอีทังโขปานะภิกขเวทุกขะสมุทัยังอริยะทิสสังยายังตัณหาปโนภวิกานันติรากะสหกตาตันตระตันตระภินันทีนิเตยาติธัม กามตัณหาบวตัณหาวิบวตัณหาอีรังโคปานะภิกขเวทุกขนิโรธังอริยะทิสสังโยตัตตายีวะตัณหายะอะเทสะวิรากะนิโรธโสสาโกปฏินิเทโกมุฏฐิอนาลโยอีรังโคปานะภิกขเวทุกขนิโรธกามินิปฏิปทาอริยะทิสสัง อยามีวะอริโยอะเถงกิโกเมโกเตยาธิธัมธัมมาทิฏฐิธัมมาสังกัปโป
Dhamma vasa dhamma gamando dhamma asiwa. Dhamma vayamo dhamma daddi dhamma dhammadi. Idam dukkham ariyate sandi me bhikkhave. Bhobe ananu tu de tu dhamme tu. Sakho udhabadi. Jnanam udhabadi. Vinya udhabadi. Vaisa udhabadi. Aloko udhabadi. Dhanko panidam dukkham ariyate sam. Parinye anti me bhikkhave. Bhobe ananu tu de tu dhamme tu. Sakho udhabadi. Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi, Sankho panidam dukkham ariyate sam, Parinyatam ti me bhikkhave, Bhobe ananuttu detu dhammetu, Sakho udhabadi, Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi. Idam dukkha samudayam ariyate santi me bhikkhave. Bhobe ananuttu detu dhammetu. Sakho udhabadi, Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi. Dhanko panidam dukkha samudayam ariyate sam. Bhadda bhandi me bhikkhave. Bhobe ananuttu detu dhammetu. Sakho udhabadi. Jnanam udhabadi. Vinya udhabadi. Vaisa udhabadi. Aloko udhabadi. Dhanko panidam dukkha samudayam ariyate sam. Vainam di me bhikkhave, bhobe ananuttu detu dhammetu, sakho udhabadi, jnanam udhabadi, vinya udhabadi, vaisa udhabadi, aloko udhabadi. Idam dukkha nirodham ariyate santi me bhikkhave, bhobe ananuttu detu dhammetu, sakho udhabadi, Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi. Dhanko panidam dukkha nirodham ariyate sam. Visikantapam di me bhikkhave. Bhobe ananuttu detu dhammetu. Sakho udhabadi, Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi, Dhanko panidam dukkha nirodham ariyate sam. Visikatam di me bhikkhave, Bhobe ananuttu detu dhammetu. Sakho udhabadi, Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi. Idam dukkha nirodha gamini padibhadda ariyate santi me bhikkhave. Bhobe ananuttu detu dhammetu. Sakho udhabadi, Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi. Dhanko panidam dukkha nirodha gamini padibhadda ariyate sam. Bhaveda bhanti me bhikkhave. Bhobe ananuttu detu dhammetu. Sakho udhabadi, Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi. Dhanko panidam dukkha nirodha gamini padibhadda ariyate sam. Bhavidam di me bhikkhave. Bhobe ananuttu detu dhammetu. Sakho udhabadi, Jnanam udhabadi, Vinya udhabadi, Vaisa udhabadi, Aloko udhabadi.
Yawa kiwan sa me bekawe. Ime du sadu du ariya desa du. Ewan di bari wadam dwada takaram. Yatabudam yana dadanam na tuwi loda hodi. Newa dawaham bekawe. Tadiwa ke loke tamara ke tabyamake. Lansamana jamaniya basaya tadiwa manautaya. Anodaram dhamma sambodeng abhitambo dhoti pisinyate. Yato sako me bekawe ime du sadu du ariyate se du. Ewan di mari wadam dwada takaram. Yatabudam yana dadanam duvi dhota ahodi. Adhaham bekawe tadiwa ke loke tamara ke tabyamake. Lansamana jamaniya basaya, tadeva manautaya, anodaram dhamma sambodeng abhitambodhoti besinyate, nyanin sabaname dadanam udabadi, agobame vimodi, ayamandi mazadi, nadhidani punabhavadi, Idamosa Bhagava Adamana Binsavagiya Bhikkhu Bhagava Dobhadidam Vinandongdi Imadamain Sabana Vyakaranadamain Binyamane Ayadama Do Kondanyata Virasam Vidamalam Tamasakum Udabadi Yamkain Sitamudiya Dhammam Dabandam Niroda Dhammandi Bhundi desa panna bhagavata dhamma sakhi Bhumma deva sada manuka vedo Etam bhagavata bharanatiyam Iti patane migataye Anudaram dhamma sakham bhavatitam Abhativatiyam dhamanena va vyamanena va Devena va marena va Yamuna wa gina siwa loka dhamindi. Bhoma nam deva nam tatam dhautava. Sato maharasika deva tatam anuta vedo. Etam bhagavata bharanatiyam. Iti patane migataye. Anautaram dhamma sakam bhavatitam. Ambati vatiyam dhamanena va vyamanena va. Devena va marena va yamuna va genasi va loka dhamindi. Sato maharasika nam deva nam tatam dhautava. Tavadena deva tatam anuta vedo. Etam bhagavata bharanatiyam. Iti patane migataye. Anautaram dhamma sakam bhavatitam. Abhati vatiyam dhamanena va vyamanena va. Devena va marena va yamuna va gena siva loka dhamindi. Tavadeva nam deva nam tatam dhautava. Yama deva tatam anuta vedo. Etam bhagavata bharanatiyam. Iti patane migataye. Anautaram dhamma sakam bhavatitam. Ambati vatiyam dhamanena va vyamanena va. Devena va marena va yamuna va gena siva loka dhamindi. Yamanam deva nam tatam dhautava. Dutita deva tatam anuta vedo. Etam bhagavata bharanatiyam. Iti patane migataye. Anautaram dhamma sakam bhavatitam. Abhati vatiyam dhamanena va vyamanena va. Devena va marena va yamuna va gena siva loka dhamindi. Dutitanam deva nam tatam dhautava. Neimanarati deva tatam anuta vedo. Etam bhagavata bharanatiyam. Iti patane migataye. Anautaram dhamma sakam bhavatitam. Ambati vatiyam dhamanena va vyamanena va. Devena va marena va yamuna va gena siva loka dhamindi. Neimanarati nam deva nam tatam dhautava. Paranimita vata vati deva tatam anuta vedo.
एदं भगवान दाबारानदियं इति बदने मिगदाये अनुदरं धम्मसकं भवदीदं अमदि वदियं नमनेना वा जामनेना वा देवेना वा मारेना वा यमुना वा केनासी वा लोकतमेंदि ปรณีมิตะวะสะวะตินังเทวานังตะตังทุฏฐวะยมกายิกาเทวาตัตตะมนุษยาเวทุเอตังภควะดาปารณติยังอิติปันตะเนมิกะทาเยอนุตตรังธรรมสกังบวติตังอัปปติวติยังตมณีนะวาปะมณีนะวาเทวินะวามารีนะวา ยมุนาวาเกนาสิวาโลกะตะเมนติอิติหะเตนะกะเนนะเตนะเลยนะเตนะมุหุเตนะยาวะจะมะโลกะตัตโตอะภุเกสติอะยิงสาธะนะนาติโลกะธาตุตังกัมปิตัมปะกัมปิตัมปะเวติอัปปะมะโนสาอุลาโรโอภาโสโลกีปาตุระโหติ อเดกัมมะเทวานังเทวานุภาวันติอถาโกภะคะวะอิมังอุทานังอุทาเนติอิญญาติวะทะโภกุณิญโญอิญญาติวะทะโภกุณิญโญติอิติหิทังอายะตมะโตอิญญาอายะตมะโตกุณิญญะตะอิญญาติกุณิญโญตุเววานามะอโหติ อถาโกอายะตมะอิญญาติกุณิญโญเดฏฐะธัมโมปัตตะธัมโมวิริฏฐะธัมโมปริโยคะละธัมโมเตนะวิสิกิโสวิกัตตะกะทังกะโตเวทาริสะปันโตอัปปะระปิสโยตัตถุทานะนิภะคะวันตังเอฏฐะโรสาลเบยามันติภะคะวะโตตันติเกปะปิสังลเบยังอุปะตัมปะดันติ อิภิกขุติภะคะวะโหสะวังคันโตธัมโมสารัพพมัสสริยังสัมมาทุกขังสาอันตะกิริยายาติตาวะตะตะอายะตมะโตอุปาสัมปทาอโหติติธัมมะสกะโพธนะตุฑฺฑามิงคลาทายะโหระกะตุ ธรรมสกัมโพธิตวะอาตังลิยังหิปุญฺณเมนกเรปารณติยังอิติปตะหวะเยวะเนปะปิตวะติพลํเนตํอนุกมีนะเดตยิยันตํปะคัตตะปินสัมยังวิทุฏฐธรรมนมามะเหวิทุฏฐธรรมนามะเห เอวเมตุตังเอกันตมยังภควาปารณติยังวิหรติอิติปันตะเนมิกะทาเยธันตระอะระโกภควาปิสสะวะกิเยเปกุอามันเตติเปกวะติปะรันเตติเตเปกุภควะโตปิสสะโตตํภควาเอฏฐะโรสารูปังเปกเวอนัตตา รูปิสหิตังเบกเวอัตตะอะภเวตะนัยยิตังรูปังอาภาทายะตังวุฏฐิยะลัพพิทัสสะรูปิเอวเมรูปังโหตุเอวเมรูปังมาโหติติยัตตมาสะโคเบกเวรูปังอนัตตะตัตตมารูปังอาภาทายะตังวุฏฐิตินัสสะลัพพติรูปิ เอวเมรุปังโหตุเอวเมรุปังมาโหติติเวรณานัตตาเวรณสาหิตังเบกเวอัตตะอัปปวิตะยะยีตังเวรณังอาภาทายะตังวุฏฐิยะลัพพิทัสสะเวรณายะเอวเมเวรณโหตุเอวเมเวรณมาโหติติ ยัตตมาสะโกภิกขเวเวรณานัตตาตัตตมาเวรณาอาภาทายะตังวุฏฐติเนสสาลัพพติเวรณายะเอวเมเวรณโหตุเอวเมเวรณมาอโหติติติญญานัตตาติญญาสหิตังภิกขเวอัตตะอะภเวตะนายีตังติญญาอาภาทายะตังวุฏฐิยะ ลัพพิทัสสะติญญายะเอวเมติญญาโหตุ
เอวเมติญญามาโหติติยัตตมะสะโกภิกขเวติญญานัตตะตัตตมะติญญาอภาดายะสังวัตติตินัสสะลัมปติติญญายะเอวเมติญญาโหตุเอวเมติญญามาโหติติติงคาระนัตตาติงคาระสะหิจังภิกขเวอันตาอภเวตันตุ นัยเมติงคาระอภาดายะสังวัตติยงลัมมิทัสสะติงคาระตุเอวเมติงคาระหวนตุเอวเมติงคาระมะอิทังติยัตตมะสะโกภิกขเวติงคาระอนัตตะตัตตมะติงคาระสติงคาระอภาดายะสังวัตตังติณัสสะลัมปติติงคาระตุ เอวเมติงคาระมาหิตังติวิญญาณังอนัตตาวิญญาณินสหิตังภิกขเวอันตาอภเวตะนายิตังวิญญาณังอภาทายะสังวัตติยะลัมมิทัสสะวิญญาณีเอวเมวิญญาณังโหตุเอวเมวิญญาณังมาโหติติยัตตมะสะโคภิกขเววิญญาณังอนัตตา ตัตตมะวิญญาณังอภาทายะสังวัตติตินัสสะลัมปติวิญญาณีเอวเมวิญญาณังโหตุเอวเมวิญญาณังมาโหติติดังเกิงมิญญะตะภิกขเวรูปังนิสสังวาอนิสสังวาติอนิสสังบันติยัมปนานิสสังทุกขังวาตังทุกขังวาติ ทุกขังบันติยัมปนานิสสังทุกขังวิปริณามะธัมมังกัลลานุตังตมนุปัตติโตเอตัมมะมะเอโตหะมะตะมิเอโตเมอัตถาติโนหิตังบันติเวรณานิสสาวะอนิสสาวาติอนิสสาบันติยัมปนานิสสังทุกขังวาตังทุกขังวาติ ยัมปนานิสสังทุกขังวิปริณามะธัมมังกัลลานุตังตมนุปัตติโตเอตัมมะมะเอโตหะมะตะมิเอโตเมอัตถาติโนหิตังบันติปัญญานิสสาวะอนิสสาวาติอนิสสังบันติยัมปนานิสสังทุกขังวาตังทุกขังวาติทุกขังบันติ ยัมปนานิสสังทุกขังวิปริณามะธัมมังกัลลานุตังตมนุปัตติโตเอตัมมะมะอิโตหะมะตะมิอิโตเมอันตาติโนหิตังบันติติงคารานิสสาวะอนิสสาวาติอนิสสังบันติยัมปนานิสสังทุกขังวาตังทุกขังวาติทุกขังบันติ ยัมปนานิสสังทุกขังวิปริณามะธัมมังกัลลานุตังตมนุปัตติโตเอตัมมะมะเอโตหะมะตะมิเอโตเมอัตถาติโนหิตังบันติวิญญาณังนิสสังวาอนิสสังวาติอนิสสังบันติ ยัมปนานิสสังทุกขังวิปริณามะธัมมังกัลลานุตังตมนุปัตติโตเอตัมมะมะเอโตหะมะตะมิเอโตเมอัตถาติโนหิตังบันติสัตตมะติหะภิกขเวยังเกิงสีรูปังอดีตานาคตะปิสุปันนังเอสัตตังวะอะเหิตาวะโอลาริกังวะทุกขุมังวะ อินังวาปณิตังวายันดูเรตันติเกวาตัมปังรูปังเนตังมะมาเนโตหะมะตะมีนาเมโตอัตถาติเอวาเมตังยัตถาภูตังตัมมะปัญญายะตัตถะบังยากาสีเวรณังอดีตานาคตะปิสุปันนาอิสัตตังวาปะหิตาวาโอลาริกาวาทุกขุมาวา อินาวาปณิตาวายาดูเรตันติเกวาตัปปาเวรณานิตัมมะมะนิโตหะมะตะมีนะเมโตอันตาติ
Eva medam yada buddham dhamma binya yada dhavam. Yaga si binya adhita nagata besopana. Isa dhamma bahidhava. Olarika wa dukuma wa. Hina wa banida wa. Yadure dandike wa. Sabbatinya nedam mama nedo amadami namedo andadi. Eva medam yada buddham dhamma binya yada dhavam. Yege si tenkara dita nagata besopana. Isa dhamma bahidha wa. Olarika wa dukuma wa. Hina wa banida wa. Yedure dandike wa. Tabe tenkara ne dhamma ma ne do amadami na me do andadi. Eva medam yada buddham dhamma binya yada dhavam. Yam gaisi vinyanam adhita nagata besopanam. Isa dhamma bahidha wa. Olarikam wa dukumam wa. Hinam wa banidam wa. Yam dure tandike wa. Labham vinyanam nedam mama nedo amadami namedo andadi. Eva medam yada buddham dhamma binya yada dhavam. Evam patam bhikkhave duddha vāriya dhāvako rūpadame bhi nibbhinati viranāya bhi nibbhinati vinyāya bhi nibbhinati tinkhāre du bhi nibbhinati vinyānadame bhi nibbhinati nibbhinam virasati virāga vimosati vimodadame vimodamiti jñānam hoti Kina zadi uditam jama sariyam. Kattam karaniyam nabaram etatayati pasanati ti. Idamo sa bhagava adamana pensa vagiya bhikkhu. Bhagava dobaditam abhinandam di. Ima tamayin sa panna vayakarana tamayin penyamane. Pensa vagiya nam bhikkhu nam. Anupadaya adhavehi saitani vimo saindhudi. Nata lakana taudhantam. Mingalataya varakadu. Nata lakana taudhantam. Mingalataya varakadu. Simavanta sarakantava kapilam hivanevatam. Dudunaga purikaro mukade zeta bongame. Himavanta sarakantava kapilam hivanevatam. Dudunaga purikaro mukade zeta bongame. Himavanta sarak shishi saunkhanui masiyam. Himavanta deda sari jwachiro muyama. Agandava bhenyin swangvihin lamma bhyantam jwachiro mugayue. Kabila miwane kabila wa. Dulatvasi mindeji iyanni maha vongtoji atonai. Dudunaga purikaro. Vaki vanwe nunga jyomye. Atmingaya yahamdadu. Daya wun yong daya shesong san la bong lo. Wun chong bachang yang adi tiwe. Watan watan do daya shui si. So yung mi hu shun ji na long garen dong tang ni ro mu do miya sa te adi. Zita bong na mi zita neka. San ya jai jong ne yong la di ne nai. Mugandhi ashi longata. Udi achem ma la wangta la di shiro. Sangava la braisirang bhumya bhatama zanikam. Dada dati bhi walage ni teine neimite thite. Sangava la braisirang sajavala dai anayi wa banya cha bhiuye. Bhumya bhatama zanikam miya bhima. Vihim muyam bhatamasambhungu danyam. Valegi dhami vyata tauchen. Thusa lau yungo ayanai.
ดาดาตาทีบีไอ้ดีบาสิทธิ์ตะโกให้ဖြင့်ตะจิกกาสะณจิกตรงจิกเลจิกงาจิก6จิกอสุโตจะอองนี้ไปนี่ตะลงนะกานามญาจะมาตุราโตญีญาตะเจสีเวละติสิรอในมีเดบุฑเดในมีดายุบวะพะยังโกรอมญาติขี้เดตะระวะโต นัพพมาตุเสยไอเนอไลเป็นเสยอซวะยัตตนาเนเลเมยฤติลัสสังรากีนาตัมปริภาสังโธตินิสสะวิภารกังมหาจุหันตุมุลานังวิตกานิสสะสุรกังตุวะตกันตุตัฏฐานังปุราเบดิงสะพุทธินัง วตุงเบคุณามาสิกขิตมยังนามดัตตนาอาตังสีเวยောက်ลาโทนัพพมาป้องด้วยรากีนังยากะเสยปโยพวนัพพมาญาโตอะปริภาสังยากะกิญญะยะหัญญะภิเจ้าอะจิงกังโกสุป้องพอปะยะตัมมาปริภาสนิยะตกโก ดอนีนิสสะโดตะเสยไอเปาะญาณัพพมาญาโตอากะวิวาทกังกะละหะวิวาทสะติสิปะโทเตยะโตฉินชะภิชิงวะจองยิงโกลิงลิงพอปะติกะละหะวิวาทะตุฏฐังโกมุลานังโมหะเสยไอเปาะพวะณัพพมาญาโตอากะ มหาวิหังไม่สายอยู่ซวยญีตุโลเวญญูปุคคละตุฑัมมะเลชุ่ฌะฉีม้วนยะบงลั้นโกขวยจังสิกขะพอปะยาผิดติมหาวิหะตุกโกวิตกานันตุวิตเสยปโยมญาณามญาณิวิตเสยปโยปวานามญาณิปะทะมะสังบงกาธรรมามญาตุอากา สุลกังดิฏฐิจีถูโทตุโตอายุตะคุอสวยปิอยู่ตุอายุห่องง่าอยู่ห่องหุปุคคญิงคงซวยลังบงโกลงสงจานะญุนพอปะติสุละวิหาตุฏฐังโกตัตตานันตุตระเสยไอเปียวญาเปียวปวนะเปมาญาตุอากะตุวะตะกังวะระหันตะโพไสกะ ปฏิบัติโกสัจฉะพอปะติตุวะตกะอมียะโรตุฏฐังโกบุฑฑีเนสัจปัญญาเสยเจาะปวานัพพมาญาตุอากะปุราเบดังขันธาตุเอภีมะเตมีกะต้องลีไตขาปิสงยาหุก้องซวาพอปะติปุราเบดะอมียะระตุฏฐังโก วตุงเสยไฉ่ปาไล่เป็นอาภิญหอจาดอมุอันโตงาเบิกขุนังโทมญะมญาสวาสีเวลาติยมานิณะปริตตะโกตัตตะทินทินมะติญญาติรอยะหังโดดุอะตะเมยังกะลุงนะกานะมญาอะภะมาตุราป้องโกเตตันโทสีเวยောက်ละนะภะมาโตอิ สิทธะกัลลาดาสนนาทังพญามิสวาโดตุงาเสยปัญญาถุยปะจาเปซวะหุอายะชุนลังขันจังโดสิทธิ์ผิดสิยะจิงอโจงาเนตังโดสีเวยောက်ละนะภะมาโตอิณามะดัตตนะอมีนามะญุพพอปะจิงภิญ ตะมยังกะลุงนกานัพยาภะมาตุราป้องโกเอขาติอีตุอีมีลายောက်ติหุไม่ยีสกาจาดอมุแก่เลยพี่เสียรออุบုတ်ยีเดโซดาก็สัญญ์ปัญญานี่เนี่ยปาปิณีรอสาลุเปลุเปียวมาเลยเปโกก้องเนี่ยญาติฤทธิ์ได้ตลอดตู้อฉิ่งจ่อเปลี่ยนปี้รอเปียวมาเปาะ นามิขานีนะยิเสวันธรรมาภิตมโยกะธรรมกัลลาเด็งติสสะดีเปนะเนตังปิตาดีโตปิวา
Namakani na yizewan dhammavitama yogatam. Kamla deindisa dibena netam vidadi dobiwam. Yizewan yadi ewan akayedi yinlu pshiti shiro. Namakani na idu imila yavihu mayidaka piyakamyapshin. ธรรมาภิธรรมโยติสาลีบาเตยาติเมญจตังวัญญินติกะชังโหติเปรุเปปงขึ้นไหนตรงเลยนี้ดาก็สวดกะเมียกะมีเดอะตังนี้ตังสีเวยอกลาโทนะเปมาโตอิกังลาเดญโยมีถ้วยปะโหพอจาทะเพ็งอายะชวนลังจังขันโลเสนูญญันโลเส นิวรณกิณโลเสตัจจวโลเสจีลินโลเสผิชิจะติโกญัตตวะอาติยานุเตยอาตาฐานะญังลมิญภิอกงวะสินติญโญมุปีฤติสสะติเปนะติสสะเลเจติสสะเลเจสัจจังนะโกเปเปทินชาโหพอจาจินภิละกาว โดยกับอยู่หลุดแต่ปกกฎเมียก็ไม่เห็นน่ะก็นำเมรีชอบเปล่าเห็นเป็นหลุดพี่တော့ทิศาลีบาเตียติญญ์บาตะเมียก็มาจั่วตั้งวนมะเลยหลุดดีหลุดเมียเสียชื่อเมียบ่งก็เลยเปล่าละอกูเปล่าละก็ผีดาก็ณนี้ผีมั้ยเนี่ยเป็นหลุดพี่တော့นำเมรีชอบเปล่าละเนี่ยเป็นหลุดพี่တော့ดีนัดดิเอ้ไม่ผู้ยะมะเลยหลุดเมียทีนี้สรุปเพียงจริงอ่ะถ้ากระทาใต้ ตาตาเยปิภีบะเอนี่ซีเวยอกลานะเปมาโตหิอมีอมโยสะดิโกเปียวปะทะภิอลุญชวนล้องวางเหมี่ยวก็ใส่ชื่อนี่จะเดอายะชวนล้องจังขันโตใส่นูญญะโตใส่นิวรณะกินเนใส่ตัจจวะโตใส่ยีลินโตใส่ ဆိုတဲ့ကံလစိတ်တမုဒုစိတ်တဝိနိဝရဏစိတ်တဥဒကစိတ်တပတ္တနစိတ်တဆိုတဲ့နိဝရဏငါးချက်ကင်းနေတဲ့စိတ်အစဉ်ဖျားကိုတော်မြတ်အာရိယနုတရားရွှေညာတော်နဲ့မြင်ပြီးတော့သစ္စာလေးပါးတရားဟောတော်မူတဲ့အတွက်ဓမ္မာဘိသမယလို့ခေါ်တဲ့ကျွတ်တောင်းဝင်ကြခြင်းပါလို့ပထမနေ့ကဒီလိုဖြေပါဒုတိယနေ့ဒါကိုပထမနေ့က เนตันโทสีเวยอกลานะเปมาโตอิกังลาเรญโยมีถุยปะหอพอจาจินภิ่หอพอจาทะภิ่อายะชวนลังจังขันโทสิกนูญญันโทสิกนิวรณากินโทสิกตัจจวันโทสิกจีลินโทสิกผิชิจะติโกญัตตวะอาเตยานุเตยอาตาฐานะญาญญินภิ่กงสิอังติเมนโทมูละหฤทิสสะติเปนะ သစ္စာလေးချက်ဆက်ချောင်းနဲ့ကိုပြည့်ပြည့်ထင်ရှားဟောဖို့ကြခြင်းဖြင့်၎င်းနောက်တနည်းကဝါတနည်းကနေတံသူစီဝေရောက်လာနာပြမာတို့ဤပိတာတိတောပိပိတိတရားပတ္တတိတရားဒုက္ခတရားသမာဓိတရားယထာဘူတညံမမြင် วิรากะญาณอมิญวิมุขสนะญาณเมวิมุขตะขอได้ผู้ญาณเมวิมุขติญาณดัตตนะขอได้ปิสโสขณะญาณอมิญไตอองอีอสินโสโพธิปัคคิยะเตยะโตทินชาภิเช่นภิ่ธรรมาภิตมโยติสสาลีบาเตยะติญญ์จตังวนทันจินติโหติอีโตอีบงภิไนตงอีลุม่วนเนียกะณีปิอเมยอภิยอสรพะยาจิกะ ยี่เจตว่าอกุณีกะบาเปาะกูรู้เยญัตนเงรีเยนัมเมรีโหทุบพอเปาะเดอะด้วยอิมตังอายะวันตาผิดจาปิติผิดจาปิติผิดต่อบาเปาะปิติผิดเย็นกูเน่สิทธิ์ยินชาญญ์ปัตตัตติปัตตัตติผิดกะยอปัตตัตติผิดเย็นกูสิทธิ์ยิชันตาจินสุดะทุกข์ผิดเดโทนัตเปมาเรยะตันตัง အဲ့ဒီလိုဒုက္ခဖြစ်ခြင်းကြောင့်စိတ်တည်ကြည်မှုခေါ်တဲ့သမာဓိဖြစ်တယ်။အဲ့ဒီသမာဓိဖြစ်ခြင်းကြောင့်ယုတ်နံဓမ္မသင်္ခါရတို့ရဲ့အနိစ္စဒုက္ခအနတ္တသဘောကိုပေါ်ပေါ်မြင်တဲ့ယထာဘူတဉာဏ်ဖြစ်တယ်။ယထာဘူတဉာဏ်ကြောင့်
young and then you will and maybe that called a tabu badananya nipid there. Maybe that called a tabu badananya nia, we got called a menyam shit there. Menyam boy, young, may ye a chamema, we moved that called a punyam shit there. We moved that called a punyam shit in ya, we moved in yana, dadana called a bisokananya nipid there. อียะคุပြောတယ်ปิติปัตตาติตมาติทุกขยถาภูตญัญวิราคญัญวิมุตตญัญวิมุตติญาณทัตตนะญาဆိုတဲ့ဒီညံစင်တွေအစဉ်တိုင်းဖြစ်ခြင်းကြောင့်ဓမ္မာပိသမယအကြီးဖြစ်ပါတယ်ဒါကိုနေတံတို့ဇိဝေရောက်လာတဲ့ဇမတို့ဤပိတာတိတောပိပိတိကအစ วิมุตติญาณทัตตนะไตอังโกโพธิปัจฉิยเตยอสิงกองสวาลิลินทินทินญญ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 
มัจจันเนเตวันเหมี่ยวชิงหูดอจ้องจ้องอภิโนวาทาเนตุเกหะปะเวทนาสติสุสุอะติมุโกปิฏโลยายาอยาธานาไดโนไนเมงคลังมะก้องเปชาสีวะภิเจ้ากองหมู่เมงคลาโกวะดะดาวะดันเตนะปีเพียงตึดตึดยึดโซเดปุคคโกติอีดังโตดังนะเจมาโต ชินิเตอะติมหาตมยะตุฏโฑมยะโกวะตะบังปิเพียงตุฏโฑยุสโสเตเมหิอีทังตุฏฑังยะมานัตตุลิ้นญะโกยออีมหาตมยะตุฏโฑโกโตตุงตระจีปุนายุจินาเทวาแทยะยวะนัพพะมาตุติดันตังธานังทูทูฎิตาชิเมนายะตุ วิสารังวิสารังดาจินลีลิบะมะปะตวาลาลิยะชิจาโกมิโบตะเรตุมโมติงาโรบังโอวะชินกองโนกันตะตมะโทจังกันตาดิตังโทโตชุอัญญะโตเจตุกงวะทุเนมชิจูลาวลงปิรงเมถะโตดังมหาตมยะตุตังโทมหาตมยะ นามตวนขอณตุชินเนตยาติตุฏฐโกปนามาปิเพียงจะตายุบวาตระเสยะบากงสู